క్లాస్లో మొట్టమొదటి రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత स्वामिन्येति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. రిపీట్ చేయండి. హరే కృష్ణ మాతాజీలు రిపీట్ చేయండి. కృష్ణ కృష్ణ హరే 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 రామ కృష్ణ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ. సో భగవద్గీత 18 రోజుల్లో గీత అనే దానికి ఇది మొట్టమొదటి రోజు. సో ఇది ఇంటర్నేషనల్ సొసైటీ ఆఫ్ కృష్ణ కాన్షియస్నెస్ అనే ఇస్కాన్ సంస్థ వారి మంగళూరులో ఉన్నటువంటి ఇస్కాన్ ఆలయం ద్వారా మీకు ఈ క్లాసు ఏర్పాటు చేయబడింది. ఈ సంస్థకు ప్రధాన ఆచార్యులు సంస్థాపకాచార్యులు మరి భక్తి వేదాంత స్వామి ప్రభుపాద. ఈ సంస్థను స్థాపించినది 1966 జూలైలో స్థాపించడం జరిగింది. వారి బోధనలకు ఆధారంగా ఈ భగవద్గీత అంటే భగవద్గీతను ఆయన ఇంగ్లీష్లోకి అనువదించడం జరిగింది. సో ఆ ప్రకారంగా ఈ భగవద్గీత క్లాస్ని ఈ ఇస్కాన్ సంస్థ వారు ఇలా నిర్వహిస్తున్నారు. ఈ భక్తి వేదాంత స్వామి ప్రభుపాద ఎవరు అంటే ఈయన ఒక బ్రాహ్మణ కుటుంబంలో వైష్ణవ కుటుంబంలో జన్మించారు. ఆయన మరి చిన్నతనం నుండి కూడా ఈ వైష్ణవ కుటుంబంలో భక్తుడుగా పెరగడం, ఆ తర్వాత ఆయన గురువు గారిని ఆయన కొంచెం వయసులో ఉన్న తర్వాత గురువు గారిని కలుసుకున్న తర్వాత ఆయన ఈ రకంగా ఈ భగవంతుడి గురించి అందరికీ తెలియజేయాలి. ఎస్పెషలీ పాశ్చాత్య దేశాల్లో వాళ్ళకి మరి మన భగవంతుడి గురించి తెలియదు కాబట్టి గురువు గారి ఆదేశం ప్రకారం ఆయన అక్కడికి వెళ్ళడం, ఈ భగవంతుడిని గురించి ఆయన అమెరికా వెళ్ళడం, అక్కడ ఆయన ఈ సంస్థను స్థాపించి ప్రపంచం అంతా కూడా మరి ఇస్కాన్ శ్రీకృష్ణుడి గురించిన జ్ఞానాన్ని ఆయన కలిగించడం జరిగిందనమాట. సో ఆయన ఈ
తెలుగులో సంస్కృతంలో నుండి భగవద్గీతను వాళ్ళందరికీ అర్థం అవడానికి ఇంగ్లీష్లోకి అనువదించడం జరిగింది. సో వీరు ప్రభుపాదుల వారు. తరువాత మరి ప్రభుపాద తరువాత జయపతాక స్వామి ఇక్కడ చూస్తున్నాము. ఆయన ప్రస్తుతం ఇస్కాన్ సంస్థకు అధిపతిగా ఉన్నారు. ఇక్కడ కలకత్తాకు దగ్గరలో మాయాపూర్ అనేటటువంటి ప్రాంతంలో ఆయన ఇస్కాన్ సంస్థకు అధిపతిగా ఆయన ప్రస్తుతం ఉన్నారు. తర్వాత మీరు ఇక్కడ చూసేది నామనిష్ఠదాస్ ప్రభుజీ. ఆయన ఈ మ్యాంగళూరులో ఉన్న ఇస్కాన్ ఆలయానికి ప్రెసిడెంట్. ఆయన ఈ ఉచితంగా మనందరికీ భగవద్గీత క్లాసుల్ని ఏర్పాటు చేసింది నామనిష్ఠదాస్ ప్రభుజీ. ఆయన తర్వాత మనం ఇక్కడ శ్రీవాసాంగన్ దాస్ ప్రభుజీ, వీరు తెలుగు విభాగానికి అధిపతి. వారి సలహా బోధనలు అవన్నీ ఆధారంగా మనం ఈ కార్యక్రమాన్ని మొట్టమొదటగా వారి యొక్క సలహా సంప్రదింపులు బోధనలతో ప్రారంభించడం జరిగింది. తెలుగు విభాగానికి అధిపతి అయిన ఆసాంగన్ దాస్ ప్రభుజీ. సో ఇది క్లుప్తంగా ఏమిటి ఇస్కాన్, ఎవరు వీళ్ళు, ఎవరు చెప్తున్నారు మనకి ఏమిటి అనే విషయానికి అనే సందేహం మీకున్నా లేకపోయినా విషయం ఇది అని క్లుప్తంగా మీకు అర్థం అవడానికి చెప్పడం, మీకు ఉచితంగా ఈ అవకాశాన్ని కలిగించినటువంటి ఆలయం గురించిన కొన్ని ముఖ్య విషయాలు అన్నమాట. తర్వాత ఇక భగవద్గీత, మనం వచ్చింది ఈ క్లాసు భగవద్గీతను చదవడానికి నేర్చుకోవడానికి. కాబట్టి ఇది భగవద్గీత అంటే వ్యాస మహర్షి మరి మహాభారతం రచించారనేది మీలో చాలా మందికి తెలిసే ఉంటుంది. ఈ మహాభారతంలో కూడా మరి 18 పర్వాలు ఉన్నాయి మహాభారతంలో. ఈ 18 పర్వాల్లో ఇది 6వ పర్వం అయిన భీష్మ పర్వంలో ఉన్నదన్నమాట. సో భీష్మ పర్వంలో 25వ అధ్యాయం, మళ్ళీ ఒక్కొక్క పర్వంలో అధ్యాయాలు ఉంటాయి. సో అందులో 25వ అధ్యాయంలో మరి 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలు అన్నమాట మొత్తం భగవద్గీత. సో అందుకనే 18 రోజుల్లో గీత అంటే ఒక్కొక్క రోజు ఒక్కొక్క అధ్యాయం చూసేటట్లుగా ఈ కోర్సును రూపొందించడం జరిగింది. సో భగవద్గీత అంటే ఏంటి అంటే మరి వేదాల యొక్క సారం, అన్ని వేదాలు కలిపి మనం గనక వడపోసినట్లయితే ఆ సారంలో ఏముంటుందో అదంతా కూడా ఇక్కడ మనం తెలుసుకోవచ్చు. సో అందుకనే దీన్ని గీతోపనిషత్తు అని కూడా అన్నారనమాట. అంటే అది ఒక ఉపనిషత్తు వంటిది అని. ఈ మహాభారతాన్ని మరి మొట్టమొదటిసారిగా వ్యాస మహర్షి శిష్యుడు వైశంపాయన ముని ఉన్నాడు. ఆయన జనమేజయ మహారాజుకి వినిపించడం జరుగుతుందన్నమాట. ఫస్ట్ అంటే దీన్ని ప్రవచనం చేయడం ఈయన, అంటే ఈ ప్రవచనం చెప్తాడు ఈ మహాభారతం. ఎందుకు అంటే ఈ జనమేజయ మహారాజు ఎవరు అంటే పరీక్షిత్ కుమారుడు. పరీక్షిత్ ఎవరు? అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఎవరు? అర్జునుడు కుమారుడు. సో జనమేజయ మహారాజు అంటే అర్జునుడు అందరికీ తెలిసే ఉంటాడు. సో అర్జునుడి యొక్క ముని మనమడు అనమాట. సో అతనికి మొట్టమొదటిసారిగా వినిపించడం జరిగింది. సో ఈ వైశంపాయన ముని ఎవరు అంటే వ్యాస మహర్షి యొక్క శిష్యుడు. సో ఇది బిగినింగ్ ఏమిటి అనేది చాలా మంది మీలో తెలిసే ఉంటుంది, కానీ క్లుప్తంగా చూద్దాం. ఇది ఇంకొక విషయం, మనం ఇక్కడ మహాభారతం గురించి కాదు, ముఖ్యంగా భగవద్గీత గురించి మనం నేర్చుకునేది. అయితే ఇది ఎలా ప్రారంభమైంది అనే విషయం మనకు కొద్దిగా తెలియాలి కాబట్టి ఇక్కడ మనం కొన్ని విషయాలు భారతంలోవి చూస్తాం. సో ఈ మహాభారతంలో మీ అందరికీ తెలుసు కురుక్షేత్ర రణం జరిగిందని, సంగ్రామం. అందులో మరి ఆ యుద్ధం ప్రారంభమైనప్పుడు అర్జునుడు రథాన్ని 2 సైన్యాల మధ్యలో తీసుకొచ్చి పెట్టమని శ్రీకృష్ణుని అడుగుతాడు. శ్రీకృష్ణుడు అర్జునుడికి రథసారథని మీ అందరికీ తెలిసే ఉంటుంది. అందుకే ఆయనకి పార్థసారథి అనే పేరు కూడా ఉంది. అంటే పార్థుడు అంటే అర్జునుడు, పార్థుడి యొక్క సారథి అని. సో ఈ అతని కోరిక మీద ఇతని రథాన్ని తీసుకొచ్చి మధ్యలో పెట్టడం చూస్తే అక్కడ బంధువులు, గురువులు, స్నేహితులు వీళ్ళంతా కూడా
అతనికి కనిపించారనమాట. సో రాజ్యం కోసం వీళ్ళందరినీ చంపడం ఏమిటి అని మరి చూశాడు కదా, బంధువులు ఉన్నారు, గురువులు ఉన్నారు, స్నేహితులు ఉన్నారు, వీళ్ళందరినీ చంపడం రాజ్యం కోసం నేను వీరందరినీ చంపివేయడమా అని అతనికి అనిపించి, నిష్ప్రయోజనం ఇదంతా అనిపించి, అసలు నేనేం చెయ్యాలి, నా కర్తవ్యం ఏమిటి అని చెప్పి శ్రీకృష్ణుని అడగడం జరిగింది. అలా అర్జునుడికి కృష్ణుడికి మరి జరిగిన సంభాషణే ఈ భగవద్గీత. సో ధృతరాష్ట్రుడు తరువాత ఆయన, ధృతరాష్ట్రుడు అంటే ఎవరు, మరి కౌరవ వంశానికి ఆయన రాజు. సో ఆయన తమ్ముడైన పాండురాజు కుమారులు ఈ పాండవులు అయితే, ధృతరాష్ట్ర కుమారులు కౌరవులు. సో కౌరవ పాండవుల నడుమ జరిగిన సంగ్రామమే కురుక్షేత్ర యుద్ధం. సో ఈ ధృతరాష్ట్రుడు మరి ఆయన అంధుడు, అందుకని ఆయన ఈ రాజభవనంలోనే ఉంటాడు, ఆయన ఏమి యుద్ధం చేయలేడు కాబట్టి. ఆయన కార్యదర్శి, ఆయనకు ఒక రథసారథి సంజయుడు అని ఉన్నాడు. ఈ సంజయుడు గొప్ప వ్యాసభక్తుడు కాబట్టి వ్యాస భగవంతుడి యొక్క కరుణతో ఆయనకు అక్కడ జరిగేదంతా యుద్ధ భూమిలో రాజభవనంలో ఉన్నా కూడా ఈ ధృతరాష్ట్రుడి ప్రక్కన అక్కడ జరిగేదంతా ఇతనికి కనిపిస్తుంది. ఏది మనకి కనుక ఒక టీవీ స్క్రీన్ మీద కనిపించినట్లు సినిమా ఈయనకి మొత్తం కనిపిస్తుంది. సో ఈ ధృతరాష్ట్రుడికి ఈ సంజయుడికి మధ్య జరిగిన సంభాషణగా భగవద్గీత ప్రారంభం అవుతుందన్నమాట. సో ఈ భగవద్గీతలో మరి 18 అధ్యాయాలు ఉన్నాయి. ఒక్కొక్క అధ్యాయాన్ని ఒక్కొక్క యోగం అని చెప్పి అంటారు. అర్జున విషాద యోగం, సాంఖ్యయోగం, కర్మయోగం, జ్ఞానయోగం, కర్మ సన్యాస యోగం, ఆత్మ సంయమ యోగం అని మొదటి 6 కూడా కర్మయోగం కింద వస్తాయి. రెండవ భాగాన్ని భక్తి యోగం, 18 కదా, 3 భాగాలు, ఒక్కొక్క భాగంలో 6 ఉంటాయి. ఫస్ట్ భాగంలో ఉన్న 6 కర్మయోగం, మధ్య భాగంలో ఉన్న 6 భక్తి యోగం, చివరి 6 జ్ఞానయోగం అంటారు. సో భక్తి యోగంలో ఇలా జ్ఞాన విజ్ఞాన యోగం, అక్షర బ్రహ్మ యోగం, రాజవిద్య రాజగుహ్య యోగం, విభూతి యోగం, విశ్వరూప సందర్శన యోగం, భక్తి యోగం, ఇవి 6 భక్తి యోగం. తర్వాత జ్ఞాన యోగం, అవి 6. క్షేత్రజ్ఞ విభాగ యోగం, గుణత్రయ విభాగ యోగం, పురుషోత్తమ యోగం, దైవాసుర సంపద విభాగ యోగం, శ్రద్ధాత్రయ విభాగ యోగం, మోక్ష సన్యాస యోగం. సో ఇవి 6 భగవద్గీతలో లాస్ట్ 6 జ్ఞానయోగం. అయితే ఇందులో ఇవి 3 భాగాలుగా ఇలా భగవద్గీతను కర్మయోగం అని, భక్తి యోగం అని, జ్ఞానయోగం అని విభజించారు. సో ఇందులో 700 శ్లోకాలు ఉన్నాయి మొత్తం. ఈ 700లో ధృతరాష్ట్రుడికి 1 శ్లోకం, సంజయుడికి 41 శ్లోకాలు, అర్జునుడికి 84, శ్రీకృష్ణుడికి 574. సో ఎక్కువ భాగం శ్రీకృష్ణుడికే ఉన్నాయి కాబట్టి గీత భగవద్గీత అంటే భగవంతుడి నోటు నుండి వెలువడినటువంటి గీత అని దీనికి పేరు వచ్చిందనమాట. సో ఈ గీతను గురించి శంకరాచార్యులు వారు కూడా గీతా మహత్యం అని చెప్పేసి ఆయన ఒక చిన్న కవితను వ్రాయడం జరిగింది. ఆ గీతా మహత్యంలో నుంచి ఒక 2 చూద్దాం, కొన్ని పద్యాలు. అంటే గీతను గురించిన ఈ గొప్పతనం ఏమిటి అనేది అందులో ఆయన చెప్పడం జరుగుతుందన్నమాట. అది చూపిస్తాను, ఒక్క నిమిషం. శాస్త్రం ఇదం పుణ్యం యా పఠేత్ పుమాన్ విష్ణుపదం మవాప్నోతి హయాశోకాదివర్జిత. సో గీతాశాస్త్రం ఇదం పుణ్యం, ఈ గీతాశాస్త్రం ఎంతో పుణ్యతరమైనది. యః పఠేత్ ప్రయతాపుమాన్, ఇది చదివిన
వాళ్ళు ఎవరైనా సరే విష్ణుపదం అవాప్నోతి, విష్ణు పదాన్ని పొందుతారు. భయశోకాది వర్జిత, భయము శోకం అనేది వాళ్ళల్లో ఉండవు. భయం ఎప్పుడుండదు? ఆందోళన లేనప్పుడు భయం ఉండదు. భయం ఎందుకు వస్తుంది? మనకేదైనా జరుగుతుందేమో, మనం అనుకున్నది జరగదేమో అనుకున్నప్పుడే మనకి భయం అనేది వస్తుంది కదా. సో మనకి ఏదైనా కావాలి అనుకున్నప్పుడు జరగదేమో. సో ఈ గీతని చదివిన వాళ్ళకి భయం ఉండదు, శోకం ఉండదు అంటున్నారనమాట. అంటే ఆ భగవంతుడి పట్ల ఆ భక్తిభావం ఎప్పుడైతే మనం నిజమైన భక్తిభావాన్ని పెంపొందించగలుగుతామో ఇంకా మనకి ఈ భయశోకాలు అనేవి తట్టుకోగలగడం చేతనవుతుంది. అది దాని అర్థం. నెక్స్ట్, సో ఎవరైతే ఈ గీతను చదువుతారో వాళ్ళకి భయశోకాలు ఉండవు. ప్రాణాయ పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మ కృతాని చ. సో గీతా ధ్యానం ఎలా ఉంటుంది అంటే, ఎవరైతే ఈ గీతను శ్రద్ధతో చదువుతారో మరి వాళ్ళు భగవత్ కృప వల్ల వాళ్ళ యొక్క పూర్వజన్మ పాపాలన్నీ కూడా ప్రక్షాళం అవుతాయి, వదిలిపోతాయి అని చెప్పి చెప్తారు. మల నిర్మోచనం పుంసా జలస్నానం దినే దినే సకృత్గీతాంభసి స్నానం సంసార మలనాశ. సో మలినేమోచనం పుంసం జలస్నానం దినే దినే. మన మనుషులు శరీరం మీద మురికిని వదిలించుకోవడానికి జలస్నానం రోజు దినే దినే ఎలా చేస్తూ ఉంటారో, ప్రతిరోజు మనం స్నానం ఎలా చేస్తామో అలా సాక్షాత్ సకృత్ గీతామృత, ఈ గీతామృత స్నానంతో సంసారం అనే సంసారంలో ఉన్న ఈ మలినం అంతా కూడా నాశనం అయిపోతుంది. స్నానం చేస్తే శరీరం మీద మురికి ఏ రకంగా వదిలిపోతుందో, మనం ఈ గీతామృతంతో స్నానం చేస్తే సంసారంలో ఉన్న మలినం ఏంటి, కామక్రోధ లోభ మోహ మదమాత్సర్యాలు, ఈ కాలుష్యం అంతా కూడా కరిగిపోతుంది. గీత సుగీత కర్తవ్యా కిం మన్యే శాస్త్రవిస్తరే యా స్వయం పద్మనాభస్య ముఖ పద్మాదినిశ్రిత. సో గీతా సుగీత కర్తవ్య కిం అన్యై శాస్త్ర విస్తరై యా స్వయం పద్మనాభస్య ముఖ పద్మాద్ వినిశ్రిత. సో ఈ గీతను విన్న తరువాత కిం అన్యై శాస్త్ర విస్తర, ఇక వేరే శాస్త్రం ఏది కూడా వినవలసినటువంటి అవసరం లేదు. స్వయంగా పద్మనాభస్య యా స్వయం పద్మనాభస్య, ఇలా స్వయంగా పద్మనాభుడి యొక్క ముఖ పద్మం నుంచి వెలువడినటువంటి గీతామృతాన్ని విన్న తర్వాత ఇక వేరే శాస్త్రాలేమీ వినవలసిన అవసరం లేదు. భారతామృత సర్వస్వం విష్ణోర్వక్త్రాద్వినిశ్రితం. సో విష్ణు ముఖ పద్మం నుంచి వెలువడినటువంటి ఈ గీతా గంగోదకం పీత్వా త్రాగినట్లయితే, ఈ గీతా గంగోదకం, గంగా నది తీర్థం మనం ఎంత పవిత్రమైనది తీసుకుంటామో ఆ విధంగా ఈ గీతా గంగోదకం లాంటి తీర్థాన్ని గనక, ఎటువంటి గీతా గంగోదకం అంటే విష్ణువు నోటు నుండి వెలువడినటువంటి గీతా గంగోదకాన్ని మనం తీసుకున్నట్లయితే పునర్జన్మ అనేది ఉండదు. గీతా గంగోదకం పీత్వా పునర్జన్మ విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్స సుధీర్భోక్తా దుగ్ధం గీతామృతం మహా. సో ఈ గీత ఎలాంటిది అంటే, సర్వోపనిషదో గావో, అన్ని ఉపనిషత్తులు ఒక గోవు, గావు అంటే గోవు అయితే గనక, దోగ్ధ గోపాలనందనుడు అంటే ఆ పాలు తీసేవాడు, గోపాలనందనుడు అంటే శ్రీకృష్ణుడు, పార్థో వత్స సుధీర్ భోక్త, అలాగే పార్థుడు అంటే అర్జునుడు, భక్తులందరూ కూడా దీనిని ఈ పాలు త్రాగారట. గోవు నుండి పాలు తీస్తే మరి తీసి మనందరం ఏ రకంగా పాలను తీసుకుంటున్నామో ఆ రకంగా ఉపనిషత్తులు అన్నీ కలిపి ఒక గోవు అయితే
అంటే ఆ ఉపనిషత్తు, ఆ గోవు పాలు తీయడం అంటే ఏమిటి? సర్వోపనిషత్తుల యొక్క సారము అని. సో శ్రీకృష్ణుడు ఉపనిషత్తులన్నిటినీ కలిపి వాటి యొక్క సారాన్నంతా కూడా ఈ రకంగా అర్జునుడికి, భక్తులందరికీ కూడా అందించారు అని చెప్పి చెప్తున్నారు. సో దుగ్ధం గీతామృతం మహత్, అది అటువంటి తాగిన వాళ్ళందరూ కూడా ఈ సారాన్ని, ఈ అమృతమై తుల్యమైనటువంటి ఈ సర్వోపనిషత్ సారాన్ని శ్రీకృష్ణుడు భక్తులకు, అర్జునుడికి ఈ రకంగా అందించారు. అమృతం మహా ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాపేకం తస్య దేవస్య సేవా. సో ఒకే ఒక శాస్త్రం మనకు అవసరమైనది ఏమిటంటే ఈ దేవకీ పుత్ర గీతం. అంటే దేవకీ పుత్రుడు ఎవరు? శ్రీకృష్ణుడి నోటి నుండి వెలువడ్డ ఈ గీతం, ఇది ఒక్కటే శాస్త్రం మనకు కావాల్సినది. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక దైవం ఎవరంటే ఈ దేవకీ పుత్రుడే. ఏకో మంత్రస్తస్య నామాని యాని, ఒకే ఒక మంత్రం ఏమిటి అంటే ఆయన నామం. కర్మాపి ఏకం తస్య దేవస్య సేవ. సో ఒకే ఒక కర్మ ఏమిటి అంటే ఈ భగవంతుడి యొక్క సేవ అని చెప్పి ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో. సో ఇది గీతామృతం గురించి శంకరాచార్యులు వారు రాసినటువంటి శ్లోకాలు. సో అది మనకంటే గీత యొక్క మహత్యం ఏమిటి అనేది అర్థం అవడానికి అది చూసాం క్లుప్తంగా. సో ఈ మొట్టమొదటి అధ్యాయం పేరు అర్జున విషాద యోగం. ఇదంతా మరి మొదటి రోజు కాబట్టి కొంత ఇంట్రడక్షన్ అవసరం కాబట్టి మనం ఇస్కాన్ అంటే ఏమిటి, భగవద్గీత ఏమిటి, ఎప్పుడు ప్రారంభమైంది, ఈ భగవద్గీత మహత్యం ఏమిటి అనే విషయాలన్నీ క్లుప్తంగా చూసాం. సో ఇప్పుడు అధ్యాయం పేరు అర్జున విషాద యోగము. అన్ని అధ్యాయాలకి ఒక యోగం అని ఉంటుంది అన్నమాట చివరికి. అది ఏమిటో, యోగా అంటే భగవంతుడితో కనెక్షన్. సో ఆ కనెక్షన్లో మరి ప్రతి అధ్యాయంలో కూడా భగవంతుడితో ఈ కనెక్షన్ ఏర్పరచుకునే విధానం గురించి కనీసం ఒక్క శ్లోకమైనా ఉంటుంది. ఏ రకంగా భగవంతుడితో ఈ కనెక్షన్ పెట్టుకోవచ్చు అనేది. అందుకని ప్రతి అధ్యాయానికి కూడా యోగము అని పేరు. సో మనం యూజువల్గా ఈ గురు ప్రణామంతో ప్రార్థనతో మొదలు పెడతాం. ఇందాక మొదలు పెట్టాము. తర్వాత ఇది ప్రభుపాద ఇస్కాన్ సంస్థ ఫౌండర్ ఆచార్యులు, స్థాపకాచార్యులు వారి యొక్క ప్రణతి, ఆ తర్వాత కృష్ణ ప్రణామం, రాధా ప్రణామం, తర్వాత మరి హరే కృష్ణ మహామంత్రంతో మనం ఈ క్లాస్ని ప్రారంభం చేస్తాము. ఈ హరే కృష్ణ మహామంత్రం ముందు పంచతత్వ మంత్రం అని చైతన్య మహాప్రభువు గురించిన మంత్రం చెప్తాము. చైతన్య మహాప్రభు ఎవరు అంటే 15వ శతాబ్దంలో ఈ హరే కృష్ణ మహామంత్రాన్ని ఇచ్చినది ఆయన రాధాకృష్ణుల అంశ అని చెప్తారు. సో అది ఆ హరే కృష్ణ మంత్రం చెప్పి మనం క్లాస్ స్టార్ట్ చేస్తాం, మనం ఈరోజు చేసినట్లుగా. సో ఇప్పుడు అర్జున విషాద యోగంలో మొట్టమొదటి శ్లోకం ధృతరాష్ట్రుడు. సో ధృతరాష్ట్రుడు ఎవరో మరి అందరికీ తెలిసే ఉంటుంది. సో ధృతరాష్ట్ర ఉవాచతో ప్రారంభమవుతుంది. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. సో CMF by nothing, phone 2 Pro. I'm not able to hear anything. మాతాజీ మీకు ఆడియో సెట్ చేసుకోండి, జూమ్లో చూడండి, మీ ఆడియో సౌండ్ చూసుకోండి. ఈ జూమ్లో మరి మీకు అన్ని సెట్టింగ్స్ కరెక్ట్గా ఉన్నాయో లేదో, మీ స్పీకర్స్ ఆన్లో ఉన్నాయో లేదో చూసుకోవాలి మరి స్పీకర్స్. ఓకే, అప్పుడు మీకు వినిపిస్తుంది. ఒకసారి చూసుకోండి. ఒక్కొక్కసారి ఆడియో మరి లోగా ఉందేమో మరి తెలియదు. హరే కృష్ణ. వినిపిస్తోందా మాతాజీ? ఫోన్ 2 ప్రో అని ఒకరు ఉన్నారు. CMF మాతాజీ హరే కృష్ణ, అన్మ్యూట్ చేసుకోండి. వినిపిస్తోందా మాతాజీ మీకు? హరే కృష్ణ. అన్మ్యూట్ అయ్యారు, సమాధానం చెప్పండి మాతాజీ, మీకు వినిపిస్తే. మాతాజీ వినిపిస్తోందండి.
వినిపిస్తోందా? వెరీ గుడ్, వినిపిస్తాను. వెరీ గుడ్. ఓకే, హరే కృష్ణ. వినిపిస్తాను. సరే. ధృతరాష్ట్రుడు అంటున్నాడు ఏమని, ధర్మక్షేత్రే కురుక్షేత్రే సమవేత యుయుత్సవ. ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో సమావేశమయ్యారు. యుయుత్సవ ఎంతో ఉత్సాహంతో. ఎవరు? మామక పాండవాశ్చైవ. మామక నా వాళ్ళు, పాండవులు కూడా, మరియు పాండవులు. కిమకుర్వత ఏం జరుగుతోంది సంజయ అంటున్నాడు. సో ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా వాళ్ళు పాండవులు సమావేశమయ్యారు, ఏం జరుగుతోంది అని అడుగుతున్నాడు. అంటే ఇక్కడ ధృతరాష్ట్రుడి యొక్క మనస్తత్వం గురించి మీకు ఏమర్థం అవుతుంది? ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో ఆన్సర్స్ టైప్ చేయండి. సో మరి కురుక్షేత్రం అంటే రణరంగం, యుద్ధభూమి. అక్కడికి వచ్చిన తర్వాత అక్కడ సమావేశమైన వాళ్ళు ఏం చేస్తారు? అదేమన్నా ఫుట్బాల్ ఆడే క్రీడారంగమా? మరి యుద్ధరంగంలో ఏం చేస్తారు? వచ్చిన తర్వాత యుద్ధం చేస్తారు. అయినా ఆ సంగతి తెలిసి కూడా ఏం జరుగుతోంది సంజయ అని అడుగుతున్నాడు. అంటే అక్కడ ధృతరాష్ట్రుడి యొక్క మనస్సులో ఉన్న భావాలు, మనస్తత్వం ఆ సమయంలో ఎలా ఉంది, ఆయన యొక్క మైండ్ సెట్ అనేది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో చెప్పండి. ఈలోపు నెక్స్ట్ శ్లోక చూద్దాం. మీరు టైప్ చేసేలోపు. ఓకే. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. సో సంజయుడు అసమాధానం చెప్తున్నాడు. అడిగాడు కదా ఏం జరుగుతోంది సంజయ్ అని. మరి సంజయుడికి వ్యాస మహర్షి అనుగ్రహంతో ఆయన ప్రియ శిష్యుడు కాబట్టి ఇక్కడ రాజభవనంలో ఉన్న యుద్ధభూమిలో జరిగేదంతా కనిపిస్తోందని ఇందాకే చెప్పుకున్నాం కదా. సో అందుకని సంజయుడు ఏం చెప్తున్నాడు అంటే, దృష్ట్వాతు పాండవానీకం వ్యూఢం దుర్యోధనస్తద. ఇలా వ్యూఢాత్మకంగా పెట్టినటువంటి పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు ఆచార్యం ఉపసంగమ్య, ఆచార్యుడి దగ్గరికి వెళ్ళాడట. ఏది ఆచార్యుడు అంటే వాళ్ళ ఆచార్యుడు ఎవరు? గురువు ద్రోణాచార్యుడు. ఆయనే కదా వీళ్ళందరికీ విలువిద్య నేర్పించింది. సో ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి రాజా, మహారాజా అని సంబోధిస్తూ ధృతరాష్ట్రుని వచనం అబ్రవీత్. దుర్యోధనుడు ఈ రకంగా ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ మాటలు పలికాడు అని చెప్పాడు. ఏం పలికాడో, ఏం మాటలు అన్నాడో చూద్దాం. సో పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. పశ్యైతాం చూసారా పాండుపుత్రుల్ని, ఆచార్య గురుగారు చూసారా ఈ పాండవుల్ని, మహతీం చము వాళ్ళ యొక్క మహాసైన్యాన్ని, వ్యూఢాం ద్రుపదపుత్రు వ్యూఢాత్మకంగా నిలబెట్టిన ఈ పాండవ సైన్యాన్ని చూసారా గురువుగారు. ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత, మీ శిష్యుడైన ద్రుపదపుత్రుడు వ్యూఢాత్మకంగా నిలబెట్టిన ఈ పాండవ సైన్యాన్ని చూసారా అని అడగటం జరిగింది. సో ఇక్కడ ఈ మీ శిష్యుడు అని ఎందుకంటున్నాడంటే, ద్రుపదపుత్రుడు అంటే ఎవరు? ద్రౌపది సోదరుడు, అతని పేరు దృష్టద్యుమ్నుడు. ఈ ద్రుపదపుత్రుడు కూడా ఈయన విలువిద్య నేర్పడం జరిగిందనమాట. సో మీ దగ్గర నేర్చుకున్న విద్యను మీ మీదే ప్రదర్శిస్తున్నాడు అన్న భావాన్ని ఇక్కడ వ్యక్తం చేస్తూ చూసారా అని అడగడం జరిగింది. సో ఈ చాట్ బాక్స్ లో ఆన్సర్స్ ఒకసారి క్విక్ గా చూద్దాము. దుర్యోధనుడి యొక్క మనస్థితి గురించి ఏం అర్థం అవుతుంది అన్నది చూద్దాం. స్లైడ్ మారలేదంటున్నారు. ఈ స్లైడ్ అందరికీ కనిపించడం లేదా? 1.3 పశ్యైతాం పాండుపుత్రాణం అని ఉన్నది కనపడతాను మాతాజీ, అదే ఉంది స్క్రీన్ మీద. హరే కృష్ణ. కనిపిస్తుందండి. ఓకే, స్లైడ్ చేంజ్ చేయాలని ఇద్దరు అన్నారు. సో దుర్యోధనుడి మనస్థితి ఏమిటి అంటే, ధనలక్ష్మి మాతాజీ భయపడుతున్నారు. ధృతరాష్ట్రుడి మనస్తత్వం కరెక్ట్. తర్వాత సుగంధలత మాతాజీ ధృతరాష్ట్రుడి స్వార్థ బుద్ధితో అడుగుతున్నాడు. వెరీ గుడ్, కరెక్ట్. స్వార్థ బుద్ధి అనేది మనకి ఎలా అర్థమవుతోంది? నా వాళ్ళు పాండవులు అంటున్నాడు కదా. మరి నా వాళ్ళు పాండవులు అనే మాట, పాండవులు ఎవరు? స్వయంగా మరి తన సోదరుడి పిల్లలే, కానీ వాళ్ళని వేరు భావంతో చూస్తున్నాడు. కాబట్టి ఆ స్వార్థం అనేది ఇక్కడ మనకి అర్థమవుతుంది.
ఆ తర్వాత సో రెండు ఏం జరుగుతోంది అన్న దాంట్లో భయ ఆందోళనలు కనిపిస్తున్నాయి. వెరీ గుడ్. అది రెండో పాయింట్ స్వార్థం. సో 2 పాయింట్స్ చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. సో ఇక్కడ ఇప్పుడు ఈ దుర్యోధనుడు గురువుగారి దగ్గరికి వెళ్ళి మరి ఇంత వ్యూహాత్మకంగా మీరు నేర్పిన విద్యతో ఈ దృష్టద్యుమ్నుడు ఎంత వాళ్ళ సైన్యాన్ని చూసారా ఎంత వ్యూహాత్మకంగా పెట్టాడో అని కొద్దిగా వ్యంగ్యంగా అనడం. ఇక్కడ దుర్యోధనుడి యొక్క మనస్తత్వం కూడా ఏమిటో ఒకసారి ఆలోచిస్తే మనకి అర్థమవుతుంది. ఇంకా ఏమన్నాడు అంటే ఎవరికైనా దుర్యోధనుడి మనస్తత్వం గురించి ఏమర్థం అవుతుందో తెలిస్తే చాట్ బాక్స్ లో పెట్టండి. అది కూడా నెక్స్ట్ ఇంకా ఏమిటి ఇంకేమంటున్నాడట, ఈ పాండవుల సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునులతో సమానమైన వాళ్ళు కూడా ఉన్నారు. సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు వీళ్ళంతా కూడా ఉన్నారు. వీళ్ళంతా కూడా మహారథులే అని చెప్తూ అస్మాకం తు విశిష్టాయే తాన్ని బోధా ద్విజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. అస్మాకం తు విశిష్టాయే తాన్ నిబోధ ద్విజోత్తమ అంటే ద్విజులలో ఉత్తముడు, బ్రాహ్మణులలో ఉత్తముడు అంటే గురువు గారిని ఆ విధంగా సంబోధిస్తూ మరి నాయక మమ సైన్యస్య మన సైన్యంలో ఉన్నటువంటి విశిష్టులను సుప్రసిద్ధులను గురించి కూడా మీకు ఇప్పుడు సంజ్ఞార్థం తాన్ బ్రవీమితే నేను ఇప్పుడు మీకు చెప్తాను అంటాడు. సో ముందేమో మరి వ్యూహాత్మకంగా ఉన్న పాండవ సైన్యం చూసారా, మీరు నేర్పిన విద్యతో దృష్టద్యుమ్నుడు వ్యూహాత్మకంగా పెట్టిన సైన్యం, వాళ్ళల్లో వీళ్ళంతా ఉన్నారంటూ గొప్ప గొప్ప రాజులు వీరులు పేర్లన్నీ చెప్తూ వీళ్ళంతా మహారథులు. అయితే మన సైన్యంలో ఉన్న సుప్రసిద్ధుల గురించి కూడా మీకు చెప్తాను అంటున్నాడు. అంటే ఈ విషయాలన్నీ ద్రోణాచార్యుడికి తెలియదనా? ద్రోణాచార్యుడే అక్కడ మొత్తం కౌరవ పాండవులందరికీ విలువిద్య నేర్పించింది ఎవరు అంటే ఆయనే. ఆయనకు అందరూ తెలుసు, తెలియనిది ఎవరు లేదు. కానీ మీకు చెప్తాను అంటున్నాడు అంటే ఇక్కడ దుర్యోధనుడి మనస్తత్వాన్ని గురించి, అతని మనస్సులో ఉన్న స్థితి ఏమిటి అన్నది ఏమర్థం అవుతోంది. ఇంత పెద్ద పాండవ సైన్యం మీరు నేర్పిన విద్యతో ఎంతో వ్యూహాత్మకంగా పెట్టాడు. వాళ్ళ వైపు ఇంత గొప్ప గొప్ప మహారథులు ఉన్నారు. కానీ మన సైన్యంలో ఉన్న మహారథుల గురించి కూడా మీకు చెప్తాను. మీరున్నారు, భీష్మ పితామహుడు ఉన్నాడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడి పుత్రుడైన భూరిశ్రవుడు, ఇలాంటి వాళ్ళు ఎవరు అంటే ఎప్పుడూ కూడా యుద్ధంలో విజయం సాధించే వాళ్ళే, అపజయం తెలియని వాళ్ళు. నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ వీరులు ఇంకా చాలా మంది ఉన్నారు. వీళ్ళంతా కూడా వాళ్ళ శస్త్రాలతో వాళ్ళ యుద్ధ విద్యల్లో వీళ్ళంతా కూడా ఎంతో నిపుణులు. కాబట్టి మన సైనిక బలం ఉన్నది అంటే అది అపరిమితం. మనమేమో భీష్మ పితామహుడితో రక్షింపబడుతున్నాం. మన సైన్యాధికి అధిపతి ఎవరు అంటే భీష్మ పితామహుడు. వాళ్ళ సైన్యం పాండవులు భీముడితో రక్షింపబడుతోంది. వాళ్ళది పరిమితం, మనదేమో అపరిమితం. మన సైన్యానికి అంతు లేదు. అంత పెద్ద సైన్యం, భీష్మ పితామహుడు మన సైన్యాధిపతి. వాళ్ళది పరిమితం, అంత పెద్దది కాదు. భీముడు వాళ్ళ సేనాధిపతి. కాబట్టి మనది చాలా పెద్ద సైన్యం. మీరందరూ కూడా ఈ సైన్యంలో మీ స్థానాల దగ్గరికి వ్యూహాత్మకంగా వెళ్ళి నిల్చుని ఎవరి ప్లేస్లో వాళ్ళు ఉండి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వండి అని చెప్పి పలకడం జరిగింది. వ్యూహాత్మకం అనే మాటకు అర్థం ఏమిటంటే ఇందాక కూడా వాడాడు. పాండవులు వ్యూహాత్మకంగా పెట్టిన పాండవ సైన్యాన్ని చూడండి అంటే వ్యూహం అంటే ఏమిటి? వ్యూహము అన్న పదానికి అర్థం ఏమిటి? ఎవరైనా చెప్పగలరా? ప్రణాళిక మాతాజీ. ప్లాన్. వెరీ గుడ్. ఒక ప్లాన్ ప్రకారం, ఒక ప్రణాళిక ప్రకారం. వెరీ గుడ్. హరే కృష్ణ. సో ఆ వ్యూహాత్మకం అంటే ఒక పద్ధతిలో పెట్టినటువంటి సైన్యం. ఇదివరకు రోజుల్లో వాళ్ళు యుద్ధానికి వెళ్ళారు అంటే ఇష్టం వచ్చినట్లు నుంచునేవారా? లేదు. గ్రూప్స్ గా వ్యూహాలు. సో ఒక్కొక్క గ్రూప్ అది ఎలా ఉంటుందంటే ఆ వ్యూహం చుట్టూ ఒక లేయరు, దానిలో ఇంకొక లేయరు, దానిలో ఇంకొక లేయరు. సో లోపలికి వెళ్ళాలి, అది ముందుకు వెళ్ళాలి అంటే ముందు బయట లేయర్ని ఛేదించుకుని 2వ లేయర్లోకి వెళ్ళాలి, అది ఛేదించుకుని 3వ లేయర్లోకి వెళ్ళాలి. అలా ఎక్కడికక్కడ
అలా వెళ్ళడానికి కూడా ముందుకి వీలు లేని విధంగా ఆ లేయర్లో వాళ్ళందరినీ జయిస్తే తప్ప ముందుకు వెళ్ళలేని విధంగా వాళ్ళు ఆ వ్యూహాలుగా ఏర్పాటు చేసేవారనమాట. సో అందుకే మీరు వినే ఉంటారు పద్మ వ్యూహం, ఇదేదో పద్మ వ్యూహం లాగా ఉంది అంటాం మనం ఎక్కడికైనా వెళ్ళి దారి తెలియకపోతే. సో మరి అభిమన్యుడు అంటే అర్జునుడి కుమారుడు ఈ పద్మ వ్యూహంలోకి వెళ్ళడం తెలుసు కానీ అతనికి బయటికి రావడం తెలియదు. ఆయన గొప్ప వీరుడు అభిమన్యుడు. ఆయన మరి అర్జునుడి ద్వారా తను తల్లి గర్భంలో ఉండగానే ప్రవేశం విని నేర్చుకుంటాడు, కానీ బయటికి రావడం తెలియదు. ఆ అభిమన్యుడు పద్మవ్యూహంలోకి వెళ్ళడం జరిగింది, అక్కడ అతను మరణించడం మీ అందరికీ తెలిసే ఉంటుంది భారతంలో. సో అట్లా వ్యూహాత్మకంగా నిలబెట్టే సైన్యాలు అలా నిలబెట్టేవారు అనమాట. సో ఈ దుర్యోధనుడు మీరందరూ కూడా ఎవరి వ్యూహాల్లోకి వాళ్ళు వెళ్ళి మీ మీ ప్లేసుల్లో నిలబడి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వండి అని చెప్పడం జరిగింది. సో దుర్యోధనుడి మనస్థితిని గురించి ఏమైనా వచ్చాయా, ఏవి వచ్చాయో చూద్దాం థాట్స్. అతను వాళ్ళ V24-28 పేరు లేదు. సో వారు చెప్పింది ఏమిటి అంటే అతను వాళ్ళ పుత్రుల యుద్ధంలో గెలుస్తారో లేదో, పాండవుల సైన్యం ఎంత ఉంది అని అడుగుతున్నారు. అంటే ఇది ఇంకా ధృతరాష్ట్రుడి గురించి చెప్తున్నారు. యుద్ధంలో ఇంకా గెలుస్తారో లేదో అని అడుగుతున్నారు. ఇది దుర్యోధనుడి మనస్తత్వం గురించి ఏమర్థం అవుతుంది అన్నది ప్రశ్న. దేహాత్మ భావనలో ధనలక్ష్మి మాతాజీ ఓకే. సత్య మాతాజీ కుటిల బుద్ధి ఓకే, వెరీ గుడ్. భవానీ మాతాజీ తన సైన్యం ఎక్కువగా ఉందన్న గర్వంతో అది కరెక్టే. అతను మరి గర్వము, కుటిల బుద్ధి, దేహాత్మ భావన జనరల్గా దుర్యోధనుడి స్వభావం అది. ఇంకా ఇక్కడ ప్రత్యేకంగా మనకి ఇంకా ఏమర్థం అవుతుంది చూస్తున్నప్పుడు, మరి ఇవన్నీ చెప్తున్నాడు కదా, చూసారా ఎంత వ్యూహాత్మకంగా మీరు నేర్పిన విద్య మీ మీదే ప్రదర్శిస్తున్నాడు మీ శిష్యుడు. తవ శిష్యేన ధీమత అన్నాడు కదా. మరి ఆ తర్వాత వాళ్ళకి ఈ పెద్ద పెద్ద వీరులంతా ఉన్నారు, భీమార్జునులతో సమానమైన వాళ్ళు అన్నిట్టు పేరు పేరున వీరులందరినీ ఇక్కడ చెప్పాడు. ఆ తర్వాత మన సైన్యంలో కూడా ఉన్నారులే పెద్ద పెద్ద వాళ్ళు, మీరు భీష్ముడు, కర్ణుడు, వీళ్ళంతా నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ ఎంతో మంది, మన సైన్యం చాలా పెద్దది, వాళ్ళదేమో ఇంత పెద్దది కాదు అంటూ చెప్పాడు. సో ఈ మాటల్ని బట్టి ఇంకా ఏమర్థం అవుతుంది? చెప్పుడు మాటలు చెప్పడం ఓకే, అంటే ఇన్ జనరల్ అదే అతని స్వభావం. ఇక్కడ ఇంకా ఏమర్థం అవుతుంది? వాళ్ళ యొక్క మరి వాళ్ళ వైపు ఉన్న వీరుల్ని ఈ రకంగా పేరున చెప్తున్నాడు అంటే వ్యూహాత్మకంగా నిలబెట్టారు, వాళ్ళ వీరులందరూ ఇంత పెద్ద పెద్ద వీరులు ఉన్నారు అని అంటున్నాడంటే దానిని బట్టి మనకి ఏమర్థం అవుతుంది? సరే దుర్యోధనుడి కుటిల బుద్ధి ఇవన్నీ ఉన్నాయన్నది జనరల్గా దుర్యోధనుడి స్వభావం. అది ద్రోణాచార్యుడిని రెచ్చగొట్టడం కంటే పాయింట్ కొంచెం దగ్గరలోకి వచ్చారు మీరు. ద్రోణాచార్యుడికి ఎక్కడ అంటే పాండవుల మీద పక్షపాతం ఏమైనా చూపిస్తారేమో అనేటటువంటిది కొంత మనసులో ఉండి ఈ రకంగా మీ శిష్యుడు మీ మీదే ప్రదర్శిస్తున్నాడు అంటూ కొద్దిగా చెప్పడం అదొక పాయింట్ అనమాట మనం గమనించవలసింది. ఇంకొకటి అది పద్మజ మాతాజీ ద్రోణాచార్యుడిని రెచ్చగొట్టడం అన్నారు. రెచ్చగొట్టడం లేదు కానీ ఆయనకి ఇది సటిల్గా కొంచెం చెప్తున్నాడు అనమాట. తర్వాత మాధురి మాతాజీ వారు వ్యూహాత్మకంగా ఉన్నారు, మనం గెలవాలి అని చెప్పడం. మనం గెలవాలి అని చెప్తున్నాడు. మరి వాళ్ళు వ్యూహాత్మకంగా ఉన్నారు, వీళ్ళు ఉన్నారు కాబట్టి ఎవరి వ్యూహాల దగ్గరికి వాళ్ళు వెళ్ళి మీరు నిలబడి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వండి అంటున్నాడు కదా. సో ఆ రక్షణ దానికి ముందు వీళ్ళందరినీ పేరున వాళ్ళలో ఇంత గొప్ప వాళ్ళు ఉన్నారు అంత గొప్ప వాళ్ళు ఉన్నారని వీళ్ళందరి పేర్లు చదివాడు. సాత్యకి, విరాటుడు, ద్రుపదుడు, వీళ్ళందరి పేర్లు. సో దీంతో
ఏమర్థమవుతోంది? వాళ్ళ సైన్యం చూడండి ఎంత వ్యూహాత్మకంగా ఉందో. ఆ తర్వాత వాళ్ళల్లో ఈ పెద్ద పెద్ద వీరులు భీమార్జునులతో సమానమైన వాళ్ళు ఉన్నారు అని చెప్తున్నాడు అంటే మనకి ఏమర్థమవుతుంది? వాళ్ళ సైన్యమే గొప్పది అన్న గర్వంతో సుచిత్ర మాతాజీ మన సైన్యం గొప్పది అని తర్వాత చెప్తున్నాడు. ఆ అహంకారంతో ఉన్నాడు సత్య మాతాజీ. ఇవన్నీ దుర్యోధను నిజాలే. ఎందుకు అంటే దుర్యోధనుడి లక్షణాలే ఇవి. కానీ ఇక్కడ ప్రత్యేకంగా అవతల వాళ్ళని పొగుడుతున్నాడు. వాళ్ళలో విద్యా నిపుణులు ఉన్నాడు, భీమార్జునులతో సమానులు ఉన్నారు, సాత్యకి, విరాటుడు, ద్రుపదుడు, పేరు పేరున అభిమన్యుడు, ఉప పాండవులు, వీళ్ళంతా మహారథులే అంటున్నాడు అంటే అతని ఎందుకు ఇవన్నీ వర్ణిస్తున్నాడు? వారిని చూసి భయపడుతున్నాడు. కరెక్ట్, వెరీ గుడ్ తారాదేవి మాతాజీ. అతనికి కూడా అది చూసిన వెంటనే అర్థమైంది, నా వైపు వీళ్ళందరూ ఉన్నారు మహాసైన్యం అనుకుంటూ వచ్చాడు యుద్ధానికి. ఎప్పుడైతే ఈ వ్యూహాత్మకంగా ఉన్న పాండవులందరినీ చూశాడో మనసులో ఆందోళన, భయంతో మొదలైందనమాట. వీళ్ళంతా ఈ గొప్ప గొప్ప వాళ్ళు ఉన్నారు. వెంటనే మన వైపు భయపడుతున్నాడు సుచిత్ర మాతాజీ. సో లోపల భయం, పైన ధైర్యం చూపిస్తున్నాడు సుగంధలత మాతాజీ. పైన ధైర్యం కంటే తను తర్వాత మరి మన వైపు ఉన్న గొప్ప వీరుల గురించి కూడా చెప్తాను అంటున్నాడు కదా. నా కోసం మీరంతా ఉన్నారు, నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ ఇంకా ఎంతో మంది రాజులు ఇక్కడ అందరూ ఉన్నారు. మనకి పెద్ద అపరిమిత సైన్యం ఉంది, వాళ్ళది పరిమిత సైన్యం అని చెప్తున్నాడు. ఈ విషయాలన్నీ ద్రోణాచార్యుడికి ఇందులో తెలియని విషయం ఏదైనా ఉందా? ఆయనకు అన్నీ తెలుసు. తెలిసినా కూడా మన వైపు ఉన్న వీరుల గురించి చెప్తాను, మనది పెద్ద సైన్యం, మనకి భీష్ముడు సేనాధిపతి, వాళ్ళది చిన్న సైన్యం, వాళ్ళకి భీముడు సేనాధిపతి, ఇవన్నీ అంటున్నాడు అంటే ఎందుకు మళ్ళీ ఈ మాటలన్నీ అంటున్నాడు? సరే, ఎక్కడ ద్రోణాచార్యులు పక్షపాతం చూపిస్తారో అని భయం. లీనాద కరెక్ట్, అదొక పాయింట్. అందుకని అది ఇందాక ఫస్ట్ మీ శిష్యుడే కదా అని చెప్పడంలో అర్థం అది. పాండవుల బలం కోసం తెలుసు కాబట్టి భయపడుతున్నాడు. ఓకే, V4 24-28 ఫోన్ నేమ్ ఉన్నది. ఓకే, అది కరెక్టే, ఇందాక చూసాము ఆ పాయింట్. సెల్ఫ్గా ధైర్యం కోసం అంటే తనకు తనే మళ్ళీ ధైర్యం చెప్పుకుంటున్నాడు. ఇవన్నీ వాళ్ళ వైపు పెద్ద వాళ్ళు ఉన్నారు, మహారథులు అని ఒక నిమిషం భయపడ్డాడు. మళ్ళీ వెంటనే మన వైపు ఇంకా పెద్ద, మన వైపు ఏం తక్కువ ఉన్నారా? మీరున్నారు, భీష్ముడు ఉన్నాడు, వాళ్ళు ఉన్నారు, వీళ్ళున్నారు, ఇంకా ఎంతో మంది నా కోసం ప్రాణార్పణ చేయడానికి రెడీగా ఉన్న వాళ్ళు ఉన్నారు. మన చాలా పెద్ద సైన్యం, వాళ్ళదేమో చాలా చిన్న సైన్యం. మనకేమో భీష్మ పితామహుడు సేనాధిపతి, వాళ్ళకేమో భీముడు సేనాధిపతి అంటూ ఈ రకంగా నచ్చ చెప్పుకుంటున్నాడు భయపడకుండా. మనకి ఏం పర్వాలేదు అని చెప్పేసి. తరువాత మీరంతా ఎవరి స్థానాల వద్దకు వాళ్ళు వెళ్ళి భీష్మ పితామహుడికి రక్షణ ఇవ్వండి అనే మాటలో రాజనీతిని కూడా ప్రదర్శించాడన్నమాట. ఎలా ఒక రాజు చెప్పినట్లు ఎవరి ప్లేసుల్లో వాళ్ళు వెళ్ళి నించుని మీరు భీష్మ పితామహుడికి రక్షణ ఇవ్వండి అంటే, ఇక్కడ గురువు గారికి భీష్మ పితామహుడిని పొగిడాడు కదా, మళ్ళీ వెంటనే గురువు గారిని కూడా పొగుడుతున్నట్లుగా మీరు భీష్మ పితామహుడిని రక్షించే సమర్థులు అని చెప్పడం అన్నమాట. సో ఇన్ని రకాలు మనం దుర్యోధనుడి మనస్తత్వంలో మనకి కనిపిస్తున్నాయి అన్నమాట ఈ సంభాషణ వల్ల. అది. సో కృష్ణ భగవానుడు వాళ్ళ వైపు ఉన్నాడని అది లేదు. అది ఉంటే శ్రీకృష్ణుడిని అడిగేవాడు. శ్రీకృష్ణుడు సహాయం కోసం ఇద్దరు వెళ్తారు, అర్జునుడు దుర్యోధనుడు. వెళ్ళినప్పుడు నేను ఒక పక్కన సైన్యం ఒక పక్క ఉంటుంది, మీకు ఎవరు కావాలంటే అర్జునుడేమో నువ్వు కావాలంటాడు, దుర్యోధనుడేమో సైన్యం కావాలని అనుకుంటాడు. కాబట్టి కృష్ణుడు ఒక్కడి వల్లే నాకేం ఉపయోగం, సైన్యం అంతా నాకు వస్తే మంచిది అని సంతోషిస్తాడు. సో కృష్ణుడు వాళ్ళ వైపు ఉన్నాడనే భయం ఇతనికి లేదు, అది ధృతరాష్ట్రుడికి ఉంది. సో అది. తర్వాత భగవంతుడు అని తెలిస్తే అసలు ఇంత దూరం వచ్చేవాడే కాదు కదా. శ్రీకృష్ణ భగవానుడు వాళ్ళకు ఉన్నాడని భయం లేదు, అది కాదు రీజను. వాళ్ళ పూర్తి సమర్థత యుద్ధంలో చూపిస్తారని.
ఓకే. సో, అది ఇక్కడ. ఓకే. సో, ధన్యవాదాలు ఆన్సర్స్ ట్రై చేసిన వాళ్ళందరికీ. సో, ఈ రకంగా మీరందరూ ఎవరి ప్లేస్‌లో వాళ్ళు ఉండి భీష్మ పితామహుడికి సపోర్ట్ ఇవ్వండి అని చెప్పాడు. అప్పుడు ఈ కురువంశ మహాపరాక్రమవంతుడు ఉన్నాడు గదా! వృద్ధ పితామహుడు భీష్ముడు. ఆయన దుర్యోధనుడికి సంతోషం కలిగించేలాగా పెద్ద సింహగర్జన లాంటి ధ్వనితో తన శంఖాన్ని పెద్ద శబ్దంతో పూరించడం జరిగిందనమాట. సో, ఎందుకు ఈ దుర్యోధనుడు ఏదో పాపం భయపడుతున్నాడు, కొంచెం అతనికి మనస్సుకి ఉత్సాహం కలిగిద్దాము అనే ఉద్దేశంతో భీష్మ పితామహుడు తన శంఖాన్ని గట్టిగా పూరించాడు. ఆ తరువాత ఆయన మొదలుపెట్టిన తర్వాత శంఖాలు, ఎన్నో రకాల వాద్యాలు, భేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మ్రోగాయి. ఆ కంబైన్డ్ సౌండ్ ఎలా ఉంది అంటే చాలా భయంకరంగా ఉన్నది అని చెప్తున్నారు. సో, ఈ యుద్ధం ప్రారంభమయ్యే ముందు ఆ రోజుల్లో ఇలా భేరులని, డప్పులు లాంటివి అనమాట, శృంగాలు రకరకాలవి మోగిస్తూ ఉండేవారు. ఆ యుద్ధ ప్రారంభానికి శంఖారావం అయిన తర్వాత సూచనగా. సో, ఆ సౌండ్ అన్నీ ఒక్కసారి మ్రోగించేసరికి వినడానికి భయంకరంగా ఉన్నదట. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవాశ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతు. అప్పుడు తెల్లని గుర్రాలతో ఉన్న మహారథంలో శ్వేతైర్హ అంటే తెల్లని మహతి అంటే ఈ రథంలో స్థితౌ కూర్చుని మాధవుడు పాండవుడు అంటే శ్రీకృష్ణుడు అర్జునుడు కూడా దివ్యౌ శంఖౌ ప్రదద్మతు దివ్య శంఖాలను పూరించారు. సో, తెల్లని గుర్రాలతో ఉన్న ఈ మహారథంలో కూర్చుని శ్రీకృష్ణుడు పాండవులు ఇద్దరు కూడా దివ్య శంఖాలు పూరించారు అని చెప్తున్నారు. సో, ఇక్కడ మరి ఈ రథాన్ని చూస్తున్నాము. వీళ్ళ శంఖాల పేర్లు ఏమిటి? శ్రీకృష్ణుడిది పాంచజన్యం, అర్జునుడిది దేవదత్తం, భీముడిదేమో పౌండ్రకం. ఈ ముగ్గురు ఊదారట శంఖాలు. తర్వాత ధర్మరాజు అనంత విజయాన్ని, నకుల సహదేవులు సుఘోష మణి పుష్పకాలు పూరించారు, వాళ్ళ శంఖాల పేర్లు. ఆ తర్వాత కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అభిమన్యుడు వీళ్ళంతా కూడా వాళ్ళ శంఖాలను అన్ని వైపులా ఎవరున్న చోటు నుంచి వాళ్ళ స్థానాల దగ్గర నుంచి వాళ్ళంతా వాళ్ళ శంఖాలు పూరించడం జరిగింది. సో, ఇక్కడ మరి ఈ రథం ఎవరిచ్చారు అంటే కాండవవన దహనంలో చేసిన సహాయానికి కృతజ్ఞతగా అగ్నిదేవుడు ఈ రథాన్ని అర్జునుడికి ఇచ్చాడు. ఆ రథం యొక్క స్పెషాలిటీ అదనమాట. మరి రథం మీద జెండాపై కపిరాజు అంటారు కదా, హనుమంతుడు ఉన్న జెండా కూడా ఉంటుంది. రథంలో స్వయంగా మరి భగవంతుడే ఉన్నాడు. ఈ యుద్ధంలో గెలుస్తారు అనడానికి ఎన్నో సూచనలు ఆల్రెడీ కనిపిస్తున్నాయన్నమాట. ఈ స్పెసిఫిక్ రథం ఏమిటి, ఈ జెండాపై హనుమంతుడేమిటి, లోపల ఉన్న భగవంతుడేమిటి, భగవంతుడు ఎక్కడ ఉంటే అక్కడ భాగ్యలక్ష్మి ఉంటుంది. సో, భాగ్యలక్ష్మి గ్యారంటీగా అక్కడే ఉంది. మరి ఆ రోజు మోక్షద ఏకాదశి అంటే భగవంతుడికి అత్యంత ప్రీతికరమైన దినం. సో, ఆ సూచనలు, విజయానికి తగ్గ సూచనలన్నీ కనిపిస్తూనే ఉన్నాయి అని తర్వాత చెప్తారు. సో, ఈ సౌండ్స్ అన్ని వచ్చాయి కదా, అందరూ మరి శంఖాలు ఊదుతున్నారు. సఘోషోధార్త రాష్ట్రాణం హృదయాని వ్యధారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఈ ఘోష ఎలా ఉందంటే ఈ కంబైన్డ్ సౌండ్, ఈ నాదాలన్నీ ధృతరాష్ట్రానం అంటే ధృతరాష్ట్రపుత్రుల హృదయాలను వ్యధ చెందేటట్లు, భయపడేటట్లు చేశాయట ఆ సౌండ్స్. నభశ్చ పృథివీం చైవ భూమి ఆకాశాలు రెండింటినీ కూడా తుములోభ్యను నాదయన్. దాన్ని ఈ సౌండ్లు భూమి ఆకాశాలను దద్దరిల్లేటట్లుగా ఉన్నాయట. సో, అటువంటి ఆ శబ్దాలు విని ధృతరాష్ట్ర కుమారుల హృదయాలన్నీ కూడా చాలా వ్యధ చెందాయి. అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః హృషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో, రాజా అప్పుడు పాండురాజు అయిన అర్జునుడు. మాతాజీ క్షమించండి, స్లైడ్ చేంజ్ అవ్వట్లేదు మాతాజీ. ఒక్క నిమిషం ప్రభు, చూద్దాము. హరే కృష్ణ. 1.3 దగ్గరే స్ట్రక్ అయిపోయింది మాతాజీ, మెసేజ్ పెట్టాను మీరు చూడలేదు. హరే కృష్ణ.
ఇప్పుడు వచ్చింది మాతాజీ, స్క్రీన్ చేంజ్ అయ్యి. హరే కృష్ణ. ఓకే, హరే కృష్ణ. సో ఇది ఈ ఈ రథం, వీళ్ళు రథంలో కూర్చుని రావడం, ఆ తర్వాత వీళ్ళంతా రథాలు పూరించడం, ఆ సౌండ్లు విని ధృతరాష్ట్ర పుత్రుల హృదయాలు మరి వ్యధ చెందడం, ఆ తర్వాత పాండుసుతుడైన అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అంటే అది అలా వ్యవస్థితులైన ధార్తరాష్ట్రాన్ కపిధ్వజః. సో అక్కడ ఉన్నటువంటి దుర్యోధనాదులను చూసి అక్కడ కపిధ్వజ అంటే జెండాపై కపిరాజు ఉన్నటువంటి రథంలో ఉండి ప్రవృత్తే శస్త్ర సంపాదే ధనురుద్యమ్య పాండవ అంటే గాంధీవం ఎత్తిపెట్టి తన రథం జెండాపై కపిరాజు ఉన్న రథంలో కూర్చుని ఉన్న అర్జునుడు అక్కడ ఉన్నటువంటి ధృతరాష్ట్ర పుత్రులందరినీ చూసి ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో మహీపతే అంటే రాజు, ఈ భూమికి పతి అంటే రాజు. అక్కడ ధృతరాష్ట్రుణ్ణి సంబోధిస్తున్నాడు. ఇదంతా సంజయుడు చెప్తున్నాడు. అందుకని రాజా మహీపతే అంటూ ధృతరాష్ట్రుని సంబోధిస్తూ ఋషికేశుడైన శ్రీకృష్ణుడితో తదా వాక్యం ఇదమాహ, ఈ మాటలన్నీ అతను అన్నాడు. అక్కడున్న ఈ అర్జునుడు ఈ రథంలో కూర్చుని అక్కడ దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. ఋషికేశం అనే పేరు శ్రీకృష్ణుడికి ఎందుకు వచ్చింది అంటే, ఋషికేశ అంటే ఇంద్రియాలను కంట్రోల్లో ఉంచుకోగలిగిన వాడు, ఇంద్రియాలను జయించిన వాడు, అంటే ఇంద్రియ ప్రలోభాలకు గురి కానివాడు. ఇంద్రియాలు అంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం. సో ఇవన్నీ ప్రలోభాలు కలిగించేవన్నమాట. సో కళ్ళు చూసినవన్నీ బాగుంటే కొనుక్కుంటే బాగుండు అనిపిస్తుంది. చెవి ఏదైనా సౌండ్ వినిపిస్తే మనకి నచ్చిందంటే టీవీ సౌండ్, సీరియల్ సౌండ్ వినిపించగానే వెళ్ళిపోవాలనిపిస్తుంది టీవీ దగ్గరికి. సో చెవి శబ్దాన్ని విని మనకు ఆ కోరిక కలిగిస్తుంది. ఇలా ఇంద్రియాలన్నీ ఒక్కొక్కటి ఒక్కొక్క రకం కోరిక కలిగిస్తూ ఉంటాయి మనకి. సో ఈ ఇంద్రియ ప్రభావం మనబోటి సామాన్య మానవులకు ఉంటుంది. అవి వాటి కంట్రోల్ కింద ఉంటాం మనం, అవి చెప్పినట్లు వింటూ ఉంటాం. కానీ భగవంతుడు వాటినే నియంత్రించగలడు. అందుకని ఇంద్రియ నియంత్రకుడు కాబట్టి ఋషికేశ అనే బిరుదు భగవంతుడికి ఉన్నది. సో ఇలా అర్జునుడు వాళ్ళందరినీ చూసి అర్జునుడు ఏమంటున్నాడు, అర్జున ఉవాచ సేనయోర్ ఉభయోర్ మధ్యే రథం స్థాపయమే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధు కామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. సేనయోర్ ఉభయోర్ మధ్య, రెండు సైన్యాల మధ్యలో రథం స్థాపయం అచ్యుత, రథాన్ని పెట్టు. అచ్యుత అంటే చ్యుతుడు కానివాడా, నాశనం లేనివాడా అని భగవంతుని ఆ రకంగా సంబోధిస్తూ యావదేతాన్ నిరీక్షేహం యోద్ధు కామానవస్థితాన్, ఎవరెవరితో నేను అక్కడ నాతో యుద్ధం చేయడానికి ఉన్న వాళ్ళెవరో నాకు ఒకసారి చూస్తాను. కైర్మయా సహయోద్ధవ్యం అస్మిన్ రణ సముద్యమే, నేను ఈ యుద్ధంలో ఎవరెవరితో మరి యుద్ధం చేయాలో ఒకసారి చూస్తాను. రెండు సైన్యాల మధ్యలో తీసుకువెళ్ళి రథాన్ని నిలుపు అని శ్రీకృష్ణుని అడగడం జరిగింది. ఇక్కడ రెండు సైన్యాలు, వీళ్ళ రథం అటు వెళ్ళడం మనకి కనిపిస్తోంది. ఇది ఇప్పుడు సంజయుడు ఏం చెప్తున్నాడంటే, సంజయ ఉవాచ ఏవముక్తో ఋషికేశో గుడాకేశేన భారత సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో ఈ రకంగా పలికి ఋషికేశుడితో ఋషికేశుడితో అర్జునుడు ఈ రకంగా పలికినప్పుడు ఈ ఋషికేశుడు గుడాకేశుడైన అర్జునుడు చెప్పిన మాటలన్నీ విని, గుడాకేశుడు అంటే అర్జునుడు, గుడాకేశుడు అంటే అర్థం ఏమిటి అంటే, మరి వ్యాకరణ అర్థం ఏమిటి అంటే నిద్రను జయించిన వాడు అని అర్థం. నిద్రను జయించిన వాడంటే అర్జునుడు ఎప్పుడు నిద్రపోడనే అర్థమా? కాదు. నిద్ర అంటే ఏమిటి? చీకటని, అజ్ఞానానికి సూచన. కాబట్టి అజ్ఞానాన్ని జయించిన వాడు అంటే తమో గుణాన్ని జయించిన వాడు. తమో గుణం, రజోగుణం, సత్వగుణం అని 3 గుణాలు ఉంటాయి. ముందు ముందు అవన్నీ చూస్తాం క్లియర్గా. ప్రస్తుతం బ్రీఫ్గా చెప్తున్నాను. సో
అజ్ఞానాన్ని జయించినవాడు అని అర్థం. అర్జునుడికి ఆ పేరున్నది గుడాకేశ అని. సో గుడాకేశుడైన అర్జునుడు, హృషికేశుడైన శ్రీకృష్ణుడు అని వాళ్ళిద్దరిని ఆ పేర్లతో పిలుస్తూ మరి శ్రీకృష్ణుడు గుడాకేశుడితో ఇలా సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వ రథోత్తమం, రథాన్ని రెండు సైన్యాల మధ్యలో పెట్టి ఈ రకంగా హృషికేశుడు గుడాకేశుడైన అర్జునుడితో పలికారట. భీష్మద్రోణులు సర్వేషాం మహీక్షిత. సో ఈ భీష్మద్రోణుల అందరి దగ్గర పెట్టి ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. పార్థ వాళ్ళ దగ్గరికి తీసుకువెళ్ళి రథాన్ని పెట్టి అర్జునుడితో పార్థ పశ్యైతాన్, చూడు ఇక్కడ సమావేశమైన కురు వీరులందరూ అని చెప్పి ఆయన చెప్పడం జరిగింది. సో అతను అడిగినట్లుగా రెండు సైన్యాల మధ్యలో తీసుకువెళ్ళి రథాన్ని పెట్టి మేది భీష్మ ద్రోణుల దగ్గర ఇక్కడ సమావేశం అయ్యారు కదా, ఈ కురు వీరులందరినీ చూడు అని చెప్పి అనడం జరిగింది. అర్జునుడు అప్పుడు చూస్తాడు, పరిశీలించి తాన్ సమీక్షస కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్టో విషీదన్నిదమబ్రవీత్. తాన్ సమీక్షస కౌంతేయ, చూస్తాడు ఈ కౌంతేయుడు అందరినీ సమీక్షించాడు, అంటే చూశాడు. ఎవరిని? సర్వాన్ బంధూన్ అవస్థితాన్, బంధువులందరినీ అక్కడ స్థితులై అంటే నిలబడి ఉన్న బంధువులందరినీ చూశాడు. చూసి కృపయా పరయా విష్టో, కృపతో దయతో నిండిపోయాడు, విపరీతమైన దయతో. విషీదన్నిదం అబ్రవీత్, దుఃఖంతో అబ్రవీత్, ఇలా మాట్లాడడం ప్రారంభించాడు. అక్కడ అర్జునుడు, కుంతీపుత్రుడైన అర్జునుడు అక్కడున్న బంధువుల్ని స్నేహితుల్ని చూసి కరుణతో మునిగిపోయి ఈ రకంగా మాట్లాడడం ప్రారంభించాడు. కృపయ ఫస్ట్ రీజన్ అన్నమాట. అర్జునుడు అంటున్నాడు ఏమని, కృష్ణ ఇక్కడ యుద్ధం చేయాలన్న ఎదురుగుండా ఉన్న నా బంధువులు చూడగానే నా అవయవాలన్నీ కూడా తడబడిపోతున్నాయి, నోరు ఎండిపోతుంది, శరీరం గగుర్పాటుతో కంపిస్తోంది, గాంధీవం చేతిలో నుండి జారిపోతుంది, దేహం మండిపోతుంది, నిలబడ్డానికి కూడా శక్తి లేదు, నా మనస్సంతా కూడా తల్లడిల్లిపోతుంది అంటూ అర్జునుడు వెంటనే దుఃఖంతో నిండిపోయాడు. హృదయం అంతా కరుణతో నిండిపోయింది వాళ్ళని చూసి, బంధువులను. సో అతని మనస్థితి స్థితి ఎలా మారిపోయిందంటే అవయవాలు కంపించడం, నోరెండిపోవడం, దేహం కంపించడం, రోమాంచితం అవడం, గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, నిలబడలేకుండా ఉన్నాను, మనసు నాకు తల్లడిల్లిపోతుంది అని చెప్పి అర్జునుడు చూసేసరికి ఒక్కసారి యుద్ధం చేద్దామని వచ్చాడు, తీరా చూస్తే మరి ద్రోణాచార్యుడు, భీష్ముడు వీళ్ళంతా కనిపిస్తున్నారు. అరే వీళ్ళంతా ఎవరు? నా సోదరులు, నా వాళ్ళు అని వెంటనే అతనికి ఒక ఫీలింగ్ ముంచుకొచ్చి, వీళ్ళందరినీ నేను చంపడానికి వచ్చాను అని భావం కలిగి ఇంకా ఏమంటున్నాడు, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. నచ శ్రేయోను పశ్యామి, ఏమి శ్రేయస్సు వస్తుందో చూడలేకుండా ఉన్నాను, నాకు అర్థం కావడం లేదు. హత్వా స్వజనమాహవే, నా స్వజనులను చంపేసిన తర్వాత వచ్చే శ్రేయస్సు ఏమిటో నాకు అర్థం కావడం లేదు. నా కాంక్షే విజయం కృష్ణ, నాకు ఈ విజయం మీద కాంక్ష లేదు కృష్ణ, కోరిక లేదు. నచ రాజ్యం మీద కూడా కోరిక లేదు. సుఖానిచ, సుఖాల మీద కూడా కోరిక లేదు. ఈ యుద్ధంలో నా యొక్క స్వజనులను హతమార్చిన తర్వాత వచ్చే శ్రేయస్సు ఏమిటో నాకు అర్థం కావడం లేదు. నాకు ఈ విజయం మీద కోరిక లేదు, రాజ్యం మీద కోరిక లేదు, ఈ సుఖాల మీద కూడా కోరిక లేదు. రెండో రీజన్ చెప్తున్నాడు, నేను యుద్ధం చేయలేను అని అర్జునుడికి. వాళ్ళందరినీ చూసేసరికి వీళ్ళ మీద నేనేం యుద్ధం చేస్తాను, నా వాళ్ళు వీళ్ళందరూ, వీళ్ళని చూసి యుద్ధం చేయాలంటే నా మనస్సు ఎలా ఉన్నది అంటే తల్లడిల్లిపోతుంది, ఈ రకంగా ఉన్నాను, ఇక నిలబడే శక్తి కానీ ఏది నాకు కనిపించడం లేదు. వీళ్ళందరినీ చంపడం వల్ల నాకు వచ్చే సుఖమేముంది, నాకు ఈ రాజ్యం వద్దు, సుఖాలు వద్దు, విజయం వద్దు, ఏది వద్దు అంటున్నాడు. సో రెండవ రీజన్ సుఖానిచ్చ. మొదటిది కరుణతో అతను నిండిపోవడం, ఈ సుఖాలు నాకు వద్దన్నాడు. ఆ తర్వాత మరి మూడవ రీజన్ ఏం చెప్పాడు అంటే రాజ్యకాంక్ష పరులైన కౌరవులు గనుక వంశనాశనం, మిత్రద్రోహం ఇదంతా వాళ్ళు తెలుసుకోలేకపోతున్నారు, ఈ రాజ్యం కోసం
వాళ్ళు ఆ రాజ్యకాంక్షలో. కానీ ఈ యుద్ధం వల్ల వంశనాశనం జరుగుతుంది. ఆ దోషం ఏమిటో మనకు తెలుసు ఎలా ఉంటుందో, కాబట్టి మనమైనా ఆ పాపం నుంచి తప్పించుకోవచ్చు కదా అంటున్నాడు. సో పాపం వస్తుంది. పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నార్హ వయం హంతుం ధాతరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినస్యామ మాధవ. సో పాపమే కదా వచ్చేది. మనం వీళ్ళందరినీ చంపేస్తే మరి ధృతరాష్ట్ర కుమారుల్ని, నా బంధువుల్ని చంపిన తర్వాత వచ్చేది ఏముంది? పాపమే. కాబట్టి స్వజనులందరినీ చంపేసిన తర్వాత హత్వా చంపిన తర్వాత కథం ఏ విధంగా సుఖినస్యామ మాధవ, ఇంకా సుఖంగా ఎలా ఉండగలుగుతాం మాధవ కృష్ణ అంటున్నాడు. ఈ దుర్మార్గులైనా మనం చంపేమంటే పాపమే కదా వస్తుంది. ఈ స్వజనుల్ని బంధువుల్ని చంపిన తర్వాత మనం ఏ రకంగా సుఖంగా ఉండగలం? సో పాపం వస్తుంది అని 3వ రీజన్ చెప్పాడు. తర్వాత మరి ఈ కౌరవులకి వాళ్ళు రాజ్యకాంక్షలో ఉండి వాళ్ళు గ్రహించడం లేదు. కానీ మరి దీనివల్ల ఏం జరుగుతుంది? ఈ యుద్ధంలో అందరూ పోతే వంశక్షయ జరుగుతుంది. ఆ వంశక్షయ జరిగితే ఆ వంశక్షయ వల్ల జరిగే దోషం ఏమిటో మనకు తెలుసు. కాబట్టి మనమైనా ఆ పాపం నుంచి తప్పించుకోవచ్చు కదా అంటున్నాడు. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతన ధర్మే నష్టం కులం కృత్స్నం అధర్మోభిభవ అచ్యుత. కులక్షయే ప్రణశ్యంతి. సో కులక్షయ జరుగుతుంది వంశనాశనంతో. ఈ ప్రాచీన కుల ధర్మాలన్నీ కూడా నశిస్తాయి. మరి నశించిన తర్వాత ధర్మే నష్టం కులం కృత్స్నం, ధర్మం అంతా కూడా నశించి మరి కులంలో అధర్మోభిభవ అచ్యుత, అధర్మమే బాగా వృద్ధి చెందుతుంది, అధర్మం నిలుస్తుంది. సో వంశనాశనంతో ఏం జరుగుతుంది అంటే ఈ ప్రాచీనమైనటువంటి మన కులధర్మాలన్నీ కూడా నశించిపోతాయి. కులధర్మాలు నశిస్తే ఏమవుతుంది అంటే వంశం అంతా కూడా అధర్మం అలముకుంటుంది అని చెప్తున్నాడు. సో అంటే మంచి చెడు చెప్పేవాళ్ళు కూడా ఉండవు కాబట్టి కుటుంబాలన్నీ కూడా ధర్మం మర్చిపోయి అధర్మంలో పడిపోతారు. ఇలా చెడు అలవాట్లతో అందరూ మరి అధర్మ మార్గంలోకి వెళ్తారు అని చెప్పి ఇక్కడ కొన్ని చూపిస్తున్నారు. మరి అంటే వీళ్ళు మాంసాహారాలు తినడం ఇటువంటివన్నీ రకరకాలుగా. సో అట్లా మంచి చెడు చెప్పేవాళ్ళు లేక అందరూ ధర్మాన్ని మర్చిపోయి అధర్మ మార్గాల్లోకి వెళ్ళిపోతారు. కుల నాశనం జరుగుతుంది. ఈ రకంగా వంశాలన్నీ కూడా నాశనం అయిపోతాయి. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే యంతు తన్మే క్షేమతరం భవేత్. ఒకవేళ నేను ప్రతీకారం చేయని వాడని నిరాయుధుడినిగా ఉన్న నన్ను ఈ ధృతరాష్ట్రపుత్రులు గనక ఈ యుద్ధభూమిలో వధించారే అనుకో, అది నాకు మంచిదే. నేను మాత్రం వాళ్ళ నా చేతులతో ఆయుధాలతో వాళ్ళ వైపుకు వెళ్ళలేను. వాళ్ళు వచ్చి నన్ను చంపారనుకో మంచిదే అంటున్నాడు అనమాట. ఇది ఇలా అన్నాడు సంజయుడు. అప్పుడే ఇదంతా మరి సంజయుడు చూస్తున్నాడు, వర్ణిస్తున్నాడు కదా ధృతరాష్ట్రుడికి. సో సంజయుడు ఏమంటున్నాడంటే, సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థౌ పావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. ఏవముక్త్వార్జున, ఈ రకంగా పలికి అర్జునుడు సంఖ్యే రథోపస్థ ఉపావిశత్. సో రథంలో మరి కూర్చుండిపోయాడట. ఆ యుద్ధ భూమిలో ఆ రథంలో కూర్చుండిపోయి విసృజ్య సశరం చాపం, సో శస్త్రాలన్నీ కూడా వదిలిపెట్టాడు. శోక సంవిఘ్న మానస్ చూపిస్తున్నారు ఇక్కడ. వదిలేశాడు, ఇక చేతులు గాంధీవం జారిపోతుందని ఇందాకే అన్నాడు కదా, వదిలేసి ఈ రథంలో ఇక్కడ ఇలా చతికిలబడిపోయి మరి శోక సంవిఘ్న మానస దుఃఖ సముద్రంలో మునిగిపోయాడు. యుద్ధ భూమిలో అర్జునుడు ఈ రకంగా మాట్లాడి ధనుర్బాణాలను పక్కన పెట్టి మనసంతా దుఃఖంతో మునిగిపోతే ఇలా రథంలో కూర్చుండిపోయాడు. సో ఈ కారణాలన్నీ చెప్పడం జరిగిందనమాట. ఒకటి, కృపయ కరుణతో నిండిపోయాడు. మరి నా వాళ్ళందరినీ చంపితే వచ్చే సుఖం నాకు అక్కర్లేదన్నాడు. రెండవది. మూడవది, పాపమే కదా వస్తుంది వీళ్ళందరినీ చంపితే అన్నాడు. నాలుగవది, వంశనాశనం జరుగుతుంది అని కూడా కులక్షయ అన్నాడు. ఇక ఐదవ కారణం, ఈ కారణాలన్నిటి వల్ల ఇక దుఃఖంతో కూర్చుండిపోయాడు. అనిశ్చయ స్థితి. ఇది నెక్స్ట్ చాప్టర్లో ఈ ఐదవ కారణం కూడా చూస్తాం. సో కరుణ, మరి సుఖాలక్కర్లేదన్నాడు,
పాపమే వస్తుందన్నాడు, పాపభీతి, వంశనాశనం అన్నాడు. ఈ 4 ఇక్కడ చూసి రణరంగంలో పరిశీలన చేసి 4 రీజన్స్ చెప్పాడు ఈ యుద్ధం చేయలేనని. ఇక 2వ అధ్యాయంలో ఈ కారణంగా నేను ఏదేంది నిశ్చయించుకోలేని స్థితిలో ఉన్నాను, ఏం చేయాలి అనేది నెక్స్ట్ చాప్టర్లో చూస్తాం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, జీవితంలో మరి ఎటువంటి సందేహం కలిగినా ఒక ప్రామాణికమైన గురువును, భగవద్గీతను ఆశ్రయించాలి. సో మనకి ఆన్సర్స్ కావాలి అంటే గురువు గారి దగ్గరైనా భగవద్గీత దగ్గరైనా తెలుసుకోవచ్చు అన్నది మనకి అర్థమవుతుంది. ఎందుకంటే శ్రీకృష్ణుణ్ణి అతను చివరికి శరణు వేడి నాకేం చేయాలో తెలియడం లేదు, నీవే చెప్పని అడగటం నెక్స్ట్ చాప్టర్లో మనం క్లియర్గా ఇంకా చూస్తాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. రేపు 2వ అధ్యాయంలో గీతా సారాంశం అంత